달 항아리를 설명합니다. 두 개의 사발을 마주하면 항아리가 되고, 이 항아리를 조금씩만 변형하면 다양한 형태의 항아리들을 디자인할 수 있습니다. 이 항아리에 물때를 달면 다관이 되고, 목을 길게 늘리면 꽃병이 되지요. 생명의 근원인 물이 담겨진 항아리 만병입니다. 음과 양의 조화로 생명이 탄생됩니다. 천체 운행의 조화로 밀물과 썰물이 있어 파도를 만들듯이, 바람이 일듯이 어느 작은 기운으로 또 다른 기운이 만들어진다는 의미지요. 그 음과 양은 태극으로 음과 양, 그리고 새로운 생명, 인간은 삼태극으로 설명되고 디자인되어졌지요. 우리의 국기처럼. 그리고 새 생명에서 꽃이 피고 열매가 맺는 당초문이 되고, 아른 후보가 되고, 생명윤회의 사상이 되어 디자인으로 유럽에 소개되는 것입니다.